గుడ్ ఈవినింగ్, వెల్కమ్ టు స్టడీ టైమ్. గత 18 సంవత్సరాలుగా మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్, బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కోర్సులలో ఎంతో మంది విద్యార్థులకు ఉపాధి అవకాశాలు కల్పిస్తూ విద్యారంగంలో అగ్రగామిగా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్. ఈ విద్యా సంస్థల్లో చదువుకున్న విద్యార్థులు ఇప్పటికే దాదాపు 20,000 మందికి పైగా దేశ విదేశాల్లో ప్రముఖ 5-స్టార్ హోటల్స్, మల్టీనేషనల్ కంపెనీస్, ఏవియేషన్ ఇండస్ట్రీ, గవర్నమెంట్ మరియు ప్రైవేట్ సంస్థల్లో క్యాంపస్ ప్లేస్మెంట్స్ ద్వారా ఉన్నత ఉద్యోగులుగా స్థిరపడ్డారు. విశాఖపట్టణంలోని ద్వారకానగర్ మరియు సాగర్ నగర్లో, హైదరాబాద్లోని మియాపూర్ మరియు ఆర్టీసీ క్రాస్ రోడ్ సమీపంలో 4 క్యాంపస్లను సన్ ఇంటర్నేషనల్ విజయవంతంగా నడుపుతూ విద్యార్థులకు మంచి భవిష్యత్తును అందిస్తోంది. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ కోర్సుల ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్తులో కలిగే ఉపయోగాల గురించి మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ చైర్మన్ శ్రీకాంత్ జాస్తి గారు ఉన్నారు. వారితో మాట్లాడే ముందు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ యొక్క ఫెసిలిటీస్, ఇన్ఫ్రాస్ట్రక్చర్లని ఏవి రూపంలో చూద్దాం. Was never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side, thanks to sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side, thanks to sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. I was always in a playful mood and chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers. Good health starts with good food. The food and nutrition lab works on this principle to make the world a healthy place.
The mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest. We constantly improved our learning curve with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place at the right time and fulfilled our dreams. We followed the sun's path, and now success follows us. 15 years of Sun, many success stories and still counting. Sun International Institute of Tourism and Management. Vishakapatnam, Rishikonda, Hyderabad. శ్రీకాంత్ గారు నమస్తే అండి. నమస్తే అండి. సో ఫస్ట్ టైం మనకి కాలర్ ఉన్నారు, కాల్ అని తీసుకుందాం. తప్పకుండా. కాత్య గారు కాల్ చేస్తున్నారు వరంగల్ నుంచి. హలో. హలో, గుడ్ ఈవినింగ్ సార్. గుడ్ ఈవినింగ్ కాత్య గారు. గుడ్ ఈవినింగ్ సార్. యాక్చువల్లీ నేను రీసెంట్ గా నా 10th అనేది నేను కంప్లీట్ చేసుకున్నాను సార్. యాక్చువల్లీ రీసెంట్ గా. ఓకే అండి. సో నాకు 9.9% వచ్చింది సార్. వెరీ గుడ్ అండి. నేను IP5 అనే కోర్స్ ఉంది అని చెప్పి విన్నాను అన్నమాట. లైక్ మీ ఆన్లైన్ వెబ్సైట్ త్రూ వెళ్తుంటే నాకు IP5 అనే కోర్స్ అని విన్నాను. ఓకే. సో ఈ IP5 అనే ప్రోగ్రామ్ నాకు కొంచెం డిఫరెంట్ గా అనిపించింది. లైక్ 2 years ఇంటర్ ప్రోగ్రామ్ కమా డిగ్రీ అని అక్కడ డిస్క్రిప్షన్ లో చదివాను. సో వాట్ ఆర్ ద లైక్ వాట్ ఆర్ ద సెషన్స్ యు ఆర్ టేకింగ్? అంటే ఇంటర్ కమ్మ డిగ్రీ ఎలా మెయింటైన్, బ్యాలెన్సింగ్ ఎలాగా, సో వాటిలో ఉన్న ఆపర్చునిటీస్ ఏంటి అట్లా కొంచెం ఎక్స్ప్లెయిన్ చేస్తారు సార్ దానికోసం. ఫస్ట్ థింగ్ కంగ్రాచులేషన్స్ అండి, 97% వచ్చింది కాబట్టి మీకు సన్ కాలేజ్లో జాయిన్ అయితే ఆల్మోస్ట్ 1 lakh దాకా స్కాలర్షిప్ వస్తుంది. అది మీకు మీరు ఎలిజిబుల్ అయిపోయారు ఫస్ట్ పాయింట్లో. ఇక అయితే 5 years ఐపీ ప్రోగ్రామ్ అనేది ఇట్ జస్ట్ లైక్ ఇంజనీరింగ్ అండి. ఇంజనీరింగ్ ఎలా చదువుదాం అనుకుంటారో లేకపోతే మెడిసిన్ ఎలా చదువుదాం అనుకుంటారో పిల్లలు, 10th అవ్వగానే మెడిసిన్ చదవాలనుకుంటే బైపీసీ అనేది తీసుకుంటారు ఇంటర్లో. అలాగే ఇంజనీరింగ్ చదువుదాం అనుకున్న పిల్లలు ఎంపీసీ తీసుకుంటారు. కాకపోతే ఏంటంటే మెడిసిన్ ఇంటర్ కలిపి అంటే డిగ్రీ ప్లస్ ఇంటర్ కలిపి అక్కడ 5+2 అవుద్ది, ఇంజనీరింగ్ అయితే 4+2 6 years. ఇక్కడ ఏంటంటే అలాగే ఇంటర్లో హోటల్ మేనేజ్మెంట్ తీసుకుంటే హోటల్ ఆపరేషన్స్ అని తీసుకుంటే డిగ్రీ లెవెల్లో 3 years ప్రోగ్రామ్, మళ్ళీ బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ టోటల్గా 2+3 5 years. ఇంకొక అడ్వాంటేజ్ ఏంటంటే మీరు 4 years మాత్రమే కాలేజీలో ఉండి చదువుకుంటారండి, 1 year కంప్లీట్గా ట్రైనింగ్ ఉంటుంది అంటే ఇండస్ట్రియల్ ట్రైనింగ్ ఉంటుంది. అది 5-star హోటల్లో, 5-star డీలక్స్ హోటల్లో, అది కూడా మన తెలుగు రాష్ట్రాల నుంచి బాగా దూరమైన ప్రదేశాలు, టూరిజం బాగా డెవలప్ అయిన ప్రదేశాలు లైక్ ఉదయ్పూర్ కానీ, జైపూర్ కానీ, ఆగ్రా కానీ, గోవా కానీ, ఇలాంటి ప్లేసెస్లో ఉన్న 5-star హోటల్స్ మాత్రమే పంపించడం జరుగుద్ది. అక్కడికి వెళ్ళినప్పుడు మీకు ఫుడ్ అండ్ అకామిడేషన్ ప్లస్ స్టైఫండ్ కూడా ఇస్తారు. ఇకపోతే ఈ ఫస్ట్ 4 years మీకు ఇంటర్మీడియట్ 2 years, 3 years డిగ్రీ సర్టిఫికేట్స్, మొత్తం 2 సర్టిఫికేట్స్ అవుతాయి, మీకు ఇంటర్ డిగ్రీ కంప్లీట్ అయిపోద్ది. ఇకపోతే కొంతమంది పిల్లలు ఫర్ ఎగ్జాంపుల్ బైపీసీ తీసుకున్నాక మెడిసిన్లో సీట్ రాకపోయినా, ఒక్కొక్కసారి మెడిసిన్లో జాయిన్ అవ్వటం ఇష్టం లేకపోయినా, వాళ్ళు వేరే డిగ్రీ కోర్సెస్ ఎలా తీసుకుంటారో, అలాగే మీరు హోటల్ మేనేజ్మెంట్ ఇంటర్మీడియట్లో చదివినా మీరు డిగ్రీ లెవెల్కి వచ్చేపాటికి ఒకవేళ మీకు ఒక 1% or 2% మీకు ఒక డిగ్రీలో నేను హోటల్ మేనేజ్మెంట్ చేయను, నేను మేనేజ్మెంట్లో చేస్తాను లేకపోతే సైన్స్లో చేస్తాను లేకపోతే ఇంకొకటి చేస్తాను అంటే కనుక మీరు దాంట్లో కూడా ఆప్షన్ తీసుకోవచ్చు. ఎందుకంటే దిస్ ఇంటర్మీడియట్ ఈజ్ ఈక్వలెంట్ టు ఎనీ ఇంటర్మీడియట్ అనమాట. అంటే ఇది 10+2 ఎలా అయితే ఈక్వలెంట్ అవుద్దో ఈ ఇంటర్మీడియట్ కూడా అలాగే ఈక్వల్ అవుద్ది. సో చాలామంది పిల్లలు ఏమనుకుంటారంటే ఇంటర్మీడియట్లో హోటల్ మేనేజ్మెంట్ చేస్తే డిగ్రీలో కూడా కంపల్సరీగా హోటల్ మేనేజ్మెంట్ చేయాలి అనుకుంటారు. కంపల్సన్ కాదండి, బట్ చేస్తే మంచిది, కంటిన్యూషన్ ఉంటుంది అన్నమాట. సో ఈ ప్రోగ్రామ్ చేయటం మూలంగా ఇకపోతే మీకు ఉద్యోగ అవకాశాలు ఎక్కడెక్కడ ఉంటాయి,
ప్లేస్మెంట్స్ ఎక్కడ ఉంటాయి, ఇంటర్నేషనల్ ప్లేస్మెంట్స్ ఎలా ఉంటాయి, జాబ్స్ ఎలా ఉంటాయి, అలాగే ప్యాకేజెస్ ఎలా ఉంటాయి అంటే మాత్రం డెఫినెట్గా మీరు వెబ్సైట్లో చూశారు కాబట్టి మీకు అక్కడ టోటల్ డీటెయిల్స్ వచ్చి ఉంటాయి. ఎందుకంటే ఇక్కడ టీవీలో చెప్పడానికి కొంచెం టైం తక్కువ ఉంటుంది, బట్ మీకు చెప్పాల్సిన ఒక క్లారిఫికేషన్ మాత్రం చెప్పాలి ఏంటంటే, ఇంటర్ తర్వాత ఎనీ అదర్ డిగ్రీ మీరు జాబ్ చేయాలి అనుకుంటే మాత్రం మీకు 100% యూఆర్ ఎలిజిబుల్ అండి. రైట్. గత కొన్ని సంవత్సరాలుగా మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ కోర్సెస్లో చేరే స్టూడెంట్స్ సంఖ్య క్రమంగా పెరుగుతూ వస్తోంది. ఈ మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ కోర్సెస్ చేస్తే ఫ్యూచర్ ఎలా ఉంటుంది, వాళ్ళ కెరీర్ అనేది ఎంతవరకు గ్రోత్ ఉంటుందో శ్రీకాంత్ గారిని అడిగారు. స్టడీ టైమ్ శ్రీకాంత్ గారు, నెక్స్ట్ కాలర్ ఉన్నారు. గీత గారు కాల్ చేస్తున్నారు హైదరాబాద్ నుంచి. హలో. హలో, నమస్తే గీత గారు. సార్ నమస్తే. సార్ నమస్తే అండి. అదే సార్, నాది ఇంటర్ బైపీసీ కంప్లీట్ అయింది సార్. ఓకే. సో అంటే ఇప్పుడు బైపీసీ బ్యాక్గ్రౌండ్ కదా సార్, ఇది ఇప్పుడు హోటల్ మేనేజ్మెంట్ కోర్సెస్ చేస్తే బాగుంటుందా సార్? ఏ కోర్స్ అయితే బాగుంటుంది ఒకసారి చెప్తారా సార్? డెఫినెట్గా అమ్మా, నా మీలాగా ఇంట్రెస్ట్ బైపీసీ చదివి కూడా హోటల్ మేనేజ్మెంట్ చేయడానికి లేకపోతే అదర్ కోర్సెస్ గురించి తెలుసుకోవడం అన్నది ఫస్ట్ థింగ్, మిమ్మల్ని మెచ్చుకోవాల్సిన విషయం. ఎందుకంటే బైపీసీ చదివిన వాళ్ళు ఓన్లీ ఒకటే కాన్సన్ట్రేషన్ ఏంటంటే ఎంబీబీఎస్. లేదు, ఎంబీబీఎస్ కాకుండా ఆల్టర్నేట్ కోర్సెస్ ఏమున్నాయి అన్నది కూడా మీరు ఎప్పుడు కూడా బైపీసీ చదివే పిల్లలు గమనించాల్సిన అవసరం ఉంది. ఎందుకంటే మెడిసిన్లో సీట్స్ చాలా తక్కువ ఉంటాయి, కాంపిటీషన్ చాలా ఎక్కువ ఉంటుంది. సో అందుకని అందరికీ సీట్స్ రావు, మీలాగా ఆలోచించాల్సిన అవసరం ఎంతైనా ఉందని చెప్పి నేను చెప్తున్నాను. ఇకపోతే డెఫినెట్గా మీరు బైపీసీ చదివారు కాబట్టి బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ కానీ లేకపోతే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కానీ ఈ రెండు ప్రోగ్రామ్స్లో మీరు ఏ ప్రోగ్రామ్ తీసుకున్నా మీరు 100% ఎలిజిబిలిటీ ఉంది. అలాగే మీరు బాగా రాణించగలుగుతారు. ఎందుకంటే బైపీసీ స్టూడెంట్స్కి సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న స్టూడెంట్స్కి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అయితే కనుక ఇంకా ఎక్కువగా వాళ్ళకి ఆడపిల్లలకి ఎస్పెషలీ ఆడపిల్లలకి చాలా బ్రహ్మాండంగా సూట్ అవుద్ది. వై? బికాజ్ యూ విల్ బీ వర్కింగ్ ఇన్ కార్పొరేట్ హాస్పిటల్స్ లైక్ అపోలో, కేర్, ఏఐజీ, కాంటినెంటల్, స్టార్, ఇలాంటి హాస్పిటల్స్లో మీకు జాబ్స్ ఇప్పించే బాధ్యత కాలేజ్ తీసుకుంటుంది. అలాగే ఫార్మస్యూటికల్ కంపెనీస్ లైక్ భారత్ బయోటెక్, లేకపోతే కనుక రెడ్డిస్ ల్యాబొరేటరీస్, దివీస్ ల్యాబొరేటరీస్, ఇలాంటి ఆర్గనైజేషన్స్లో కూడా మీకు జాబ్స్ వస్తాయి. అన్నిటికంటే ముఖ్యంగా చాలా పెద్ద పెద్ద ఫుడ్ ఇండస్ట్రీస్లో అమ్మ, అంటే అమూల్ కానీ లేకపోతే క్యాడ్బరీ కానీ ప్యారలే కానీ హెరిటేజ్ కానీ ఇలాంటి ఆర్గనైజేషన్స్లో కూడా మీకు జాబ్స్ వచ్చే అవకాశాలు చాలా ఎక్కువ ఉన్నాయి. అన్నిటికీ మించి కొంతకాలం మీరు వర్క్ చేసినాక 4-5 ఇయర్స్ వర్క్ చేసినాక మీరు సొంతగా క్లినిక్స్ ఓపెన్ చేసి డాక్టర్ గారు ఎలా ప్రాక్టీస్ చేస్తారో అలాగే మీరు కూడా ఒక డైటీషియన్ కింద న్యూట్రిషన్ కింద మీరు ప్రాక్టీస్ చేయొచ్చు. పేషెంట్స్కి మీరు సలహాలు ఇవ్వచ్చు. పేషెంట్స్కి ఆరోగ్య సమస్యలు ఏమైనా వస్తే కనుక వాటిని మెరుగుపరచుకోవడానికి ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, ఆహార విషయంలో ఎలాంటి జాగ్రత్తలు తీసుకోవాలన్నది మీరు చాలా బ్రహ్మాండంగా గైడ్ చేయగలుగుతారు. సో అలా కూడా మీరు సొసైటీకి చాలా మంచి సర్వీస్ చేస్తారు. ఆ సర్వీస్ చేసినందుకు మీరు మంచి పేరు ప్రఖ్యాతులు సంపాదిస్తారు, ఫైనాన్షియల్ స్టేటస్ కూడా చాలా బ్రహ్మాండంగా సంపాదిస్తారు. దిస్ ఈస్ బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్. ఇకపోతే హోటల్ మేనేజ్మెంట్ కొంతమంది ఆడపిల్లలకి ఎస్పెషలీ హోటల్ మేనేజ్మెంట్ చేయాలని కోరిక చాలా ఎక్కువ ఉంటుంది. ఎందుకంటే హోటల్ మేనేజ్మెంట్ చేసిన పిల్లలకి చాలా గ్లామరస్ ఇండస్ట్రీస్లోకి వెళ్తారు. అంటే 5-star హోటల్స్, 7-star హోటల్స్, పెద్ద పెద్ద రిసార్ట్స్, హెల్త్ రిసార్ట్స్, అలాగే ఎయిర్పోర్ట్స్, ఎయిర్లైన్స్, క్రూజ్ లైన్స్, రైల్వేస్, ఇలాంటి ఆర్గనైజేషన్స్లోకి వెళ్తే చాలా గ్లామరస్ ఇండస్ట్రీలో కాబట్టి మీరు కూడా చాలా బ్రహ్మాండంగా అంటే మీ పర్సనాలిటీని చాలా బ్రహ్మాండంగా డెవలప్ చేసుకుంటారు, చాలా బాగా గ్రూమ్ చేసుకోగలుగుతారు. సో చాలా బ్రహ్మాండంగా కనపడతారు కాబట్టి మీకు ఆడపిల్లలకి న్యాచురల్గా ఉండే కోరిక అది. అంటే బాగా చాలా ఇదిగా కనపడాలి, ఐ మీన్ హుందాగా కనపడాలి నా కోరిక ఉంటుంది కాబట్టి ఇలాంటి ఇండస్ట్రీస్లో చాలా బ్రహ్మాండమైన అంటే పొజిషన్స్ వస్తాయి అన్నమాట. అంటే గెస్ట్ రిలేషన్స్ అవ్వచ్చు, టికెటింగ్ అవ్వచ్చు, లేకపోతే ఎయిర్ హోస్టెస్ అవ్వచ్చు, ఫ్రంట్ ఆఫీస్ ఎగ్జిక్యూటివ్స్ అవ్వచ్చు. ఇలాంటి జాబ్స్ వచ్చినప్పుడు మీరు చాలా బ్రహ్మాండమైన ప్యాకేజెస్, చాలా బ్రహ్మాండమైన ఉద్యోగ అవకాశాలు కూడా ఉన్నాయమ్మా. సో ఇక మన దేశంలోనే కాదు, ఇంటర్నేషనల్ ప్లేస్మెంట్స్ ఎస్పెషలీ మీరు వెళ్ళాలి అనుకుంటే కనుక మీ కోర్స్ కంప్లీట్ అవ్వగానే మీకు ఇంటర్నేషనల్ ప్లేస్మెంట్ కూడా ఇప్పించే బాధ్యత కాలేజ్ తీసుకుంటుంది. దానికి ఓన్లీ మీరు పే చేయాల్సింది ఏంటంటే మీ ఎయిర్ ఫేర్ మీరు పే చేసుకుంటాం, మీ వీసా ఛార్జెస్ మీరు పే చేయడం తప్పితే ఇంకంతకంటే ఎక్కువ కూడా ఉండదు. ఏమి కన్సల్టెన్సీస్ లాగా ఇక్కడ లక్షలు తీసుకునేది ఉండదు. మన కాలేజీలో చదువుకున్న పిల్లలకి ఇంటర్నేషనల్ ప్లేస్మెంట్ ఇప్పించే బాధ్యత మన కాలేజే తీసుకుంటుంది. రైట్. థ్యాంక్ యూ శ్రీకాంత్ గారు. ఇంకొక కాలర్ ఉన్నారు, విజయసాయి గారు కాల్ చేస్తున్నారు ప్రకాశం జిల్లా నుంచి. హలో. నమస్తే అండి. నమస్తే విజయసాయి గారు. సార్ నమస్తే అండి, నా పేరు విజయసాయి అండి, మాది ప్రకాశం జిల్లా అండి. చెప్పండి విజయసాయి గారు. సార్ నాది రీసెంట్ గా ఇంటర్మీడియట్ అయిపోయిందండి. ఓకే అండి. సార్ నాకు లైక్ నా డిగ్రీ అయిపోయిన తర్వాత ఒక మంచి కెఫే స్టార్ట్ చేయాలని నాకు ఇప్పటి నుంచి చిన్న కోరిక సార్. ఓకే. దానికోసం నేను హోటల్ మేనేజ్మెంట్ చూస్ చేసుకుంటే పెట్టుకోవచ్చా, లేకపోతే బిజినెస్ మేనేజ్మెంట్ చేస్తే అది స్టార్ట్ చేయాలని నాకు చాలా లైక్ కెరియర్ డౌట్ అనేది ఉండిపోయింది సార్. నాకు ఏది చూస్ చేసుకోవాలో అర్థం కావట్లేదు. ఓకే అండి.
యాక్చువల్గా అయితే కనుక నిజంగానే ఇది నిజంగానే డౌట్. ఈ డౌట్ మీకే కాదు, ఎవరికన్నా వస్తుంది. బిజినెస్ చేయాలి అంటే కనుక బిజినెస్ మేనేజ్మెంట్ చేస్తాం, బట్ హోటల్ బిజినెస్ చేయాలి అంటే కనుక ఏం చేయాలి? హోటల్ మేనేజ్మెంట్ చేయాలా, బిజినెస్ మేనేజ్మెంట్ చేయాలా? తప్పకుండా దీంట్లో డౌట్ లేకుండా మీరు హోటల్ మేనేజ్మెంట్ చేయాలి అండి. ఎందుకంటే హోటల్ మేనేజ్మెంట్లో చాలామంది చిన్న అపోహ ఏంటంటే హోటల్ మేనేజ్మెంట్ చేస్తే ఓన్లీ హోటల్ ఇండస్ట్రీలో వర్క్ చేయడానికి, జాబ్ చేయడానికి సూట్ అవుతారు అనుకుంటారు. కాదండి, హోటల్ మేనేజ్మెంట్ కోర్సు బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ ఎంత బ్రహ్మాండంగా డిజైన్ చేయబడిందంటే ఈ కరికులం అంతా కూడా, మీకు కోర్ సబ్జెక్ట్స్ హోటల్ మేనేజ్మెంట్లో ఫ్రంట్ ఆఫీస్, హౌస్ కీపింగ్, సర్వీస్, ప్రొడక్షన్ అని 4 సబ్జెక్ట్స్ ఉంటాయండి. ముఖ్యంగా రెస్టారెంట్ రన్ చేద్దాం అనుకున్న వాళ్ళకి ప్రొడక్షన్ అంటే కుకింగ్ అన్న దాని మీద బాగా అవగాహన రావాలి. సో దాంట్లో మీ ట్రైనింగ్ కూడా దాంట్లో ఇస్తామన్నమాట. అంటే మీకు ఎడ్యుకేషన్తో పాటు ప్రాక్టికల్స్తో పాటు మీకు ట్రైనింగ్ కూడా దాంట్లో ఇస్తాం. కాబట్టి మీరు ఇన్ ఫ్యూచర్ మీరు ఒక రెస్టారెంట్ పెట్టాలన్నా, కేఎఫ్సీ లేకపోతే మెక్డీ లాంటి వాటిని మీరు ఫ్రాంచైజీ తీసుకోవాలన్నా, మీకు ఈ సబ్జెక్ట్ మీద అవగాహన ఉన్నప్పుడు మీకు కంప్లీట్గా మీరు మీ కింద వర్క్ చేసే వాళ్ళు కానీ మీ దగ్గర వర్క్ చేసే షెఫ్స్ మీద కూడా మీరు గ్యారంటీగా మీకు ఆ నాలెడ్జ్ ఉంటుంది. కాబట్టి వాళ్ళకి మీరు గైడ్ చేయగలుగుతారు. ఫస్ట్ థింగ్, సబ్జెక్ట్ నాలెడ్జ్ ఉంటుంది కాబట్టి. రెండోది, మీకు ఇక్కడ బిజినెస్ మేనేజ్మెంట్ సబ్జెక్ట్స్ లైక్ హెచ్ఆర్, ఫైనాన్స్, మార్కెటింగ్ కూడా ఉంటాయండి. ఈ 3 సబ్జెక్ట్స్ కూడా మీరు ఇక్కడ ఈ కోర్సు జాయిన్ అప్పుడు నేర్చుకుంటారు. తర్వాత హోటల్ లా అని చెప్పి లా సబ్జెక్ట్ నేర్చుకుంటారు. అన్నిటికీ మించి సైన్స్కి సంబంధించి ఫుడ్ అండ్ న్యూట్రిషన్ అంటే ఎవరికి ఏం పెట్టాలి, ఎవరికి ఏం పెడితే మంచిది, సీజన్ వైజ్గా కానీ హెల్త్ వైజ్గా కానీ ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అని చెప్పి ఈ సబ్జెక్ట్ నేర్పిస్తుంది. అలాగే మీకు మంచి కమ్యూనికేషన్ స్కిల్స్, అన్నిటికీ మించి మీకు పర్సనాలిటీ డెవలప్మెంట్, అన్నిటికీ మించి మీకు మంచి యాటిట్యూడ్, ఇలాంటివన్నీ కూడా ఈ ట్రైనింగ్ సెషన్స్లో మీకు చెప్తాం జరుగుతుంది అనమాట. సో అన్డౌటెడ్లీ మీరు ఒక మంచి రెస్టారెంట్ నడపాలన్నా, మంచి హోటల్ నడపాలన్నా, మీరు డెఫినెట్గా బీఎస్సీ హోటల్ మేనేజ్మెంట్ క్యాటరింగ్ టెక్నాలజీ చేస్తే మీకు సబ్జెక్ట్ నాలెడ్జ్, బిజినెస్ నాలెడ్జ్ రెండు వస్తాయండి. సో మీరు ప్రకాశం డిస్ట్రిక్ట్ నుంచి మాట్లాడుతున్నారు కాబట్టి ఆంధ్రప్రదేశ్ గవర్నమెంట్ ఇవాళ రోజున స్కాలర్షిప్స్ కూడా ప్రొవైడ్ చేస్తుందండి. బీఎస్సీ హోటల్ మేనేజ్మెంట్కి అన్నిటికంటే హయ్యెస్ట్, అంటే ఎవరైతే ఎలిజిబుల్ క్యాండిడేట్స్ ఉంటారో హయ్యెస్ట్ స్కాలర్షిప్స్ 50,000, అంటే 3 సంవత్సరాల డిగ్రీ ప్రోగ్రామ్కి 150,000 దాకా మీకు ఫీజు రీఎంబర్స్మెంట్లోనే వచ్చే అవకాశం ఉంది. సో విశాఖపట్నంలో మీరు జాయిన్ అయితే ఆంధ్ర యూనివర్సిటీలో మీరు ఎన్రోల్ అవుతారు కాబట్టి మీకు ఈ ఫీజు రీఎంబర్స్మెంట్ అర్హులైతే కనుక ఎస్టీ ఎస్సీ బీసీ మైనారిటీ వీకర్ సెక్షన్ వైట్ కార్డ్ వాళ్ళందరూ కూడా ఈ ఎలిజిబిలిటీ ఉంటుందండి. సో మీరు అలా కూడా మీరు ఫీజు రీఎంబర్స్మెంట్ త్రూగా కూడా మీరు చదువుకోవచ్చు అండి. రైట్, నెక్స్ట్ కాలర్ ఉన్నారు శ్రీకాంత్ గారు. లక్ష్మి గారు కాల్ చేస్తున్నారు పాలకొల్లు నుంచి. హలో. హలో, నమస్తే లక్ష్మి గారు. హలో, గుడ్ ఈవినింగ్ సార్. గుడ్ ఈవినింగ్ అండి. నేను ఇంటర్మీడియట్ 1 ఇయర్ చదివాను సార్. నేను కంటిన్యూ చేద్దాం అనుకుంటున్నాను ఇప్పుడు. సో మళ్ళీ నేను ఇంటర్ ఫస్ట్ ఇయర్ చదవాలా సార్? డెఫినెట్గా అమ్మా, ఎందుకంటే ఇక్కడ మీరు చదివిన అంటే ఐ మీన్ గ్రూప్ వేరు అవుద్ది, ఇక్కడ హోటల్ మేనేజ్మెంట్ గ్రూప్ వేరు కాబట్టి డెఫినెట్గా మళ్ళీ మీరు ఈ 1 ఇయర్ చదవాలి. కాకపోతే ఏంటంటే మీరు 1 ఇయర్ కంప్లీట్ చేశారు, సెకండ్ ఇయర్లోకి వచ్చారు అంటే కనుక దాన్ని బ్రేక్ చేయకుండా ఇంటర్ కంప్లీట్ చేసేయండి. హోటల్ మేనేజ్మెంట్ డిగ్రీ లెవెల్లో చేసినా కానీ చాలా బ్రహ్మాండంగా ఉంటుంది 3 ఇయర్స్ డిగ్రీ ప్రోగ్రామ్. ఎందుకు నేను చెప్తున్నానంటే మళ్ళీ వెనక్కి వచ్చి 1 ఇయర్ సమయం వృధా చేసుకుంటాం కానీ, లేకపోతే డబ్బులు ఖర్చు పెడతాం కానీ, నా పర్సనల్ ఒపీనియన్ ఇది. బట్ మీకు కనుక లేదు ఆ ఇంటర్ డ్రాప్ అయిపోయి హోటల్ ఆపరేషన్స్ నేను ఇంటర్ చేస్తాను అంటే మాత్రం ఇట్స్ యువర్ చాయిస్, మీ పేరెంట్స్తో మాట్లాడి మీరు ఛాన్స్ తీసుకోండి. బట్ నా ఉద్దేశం ప్రకారం, నా పర్సనల్ ఒపీనియన్ ప్రకారం ఎవరిని కూడా వెనక్కి రమ్మని నేను చెప్పను, ముందుకెళ్ళమని చెప్తాను. అందుకని ఆ ఇంటర్ 1 ఇయర్ కంప్లీట్ చేసేసి డిగ్రీలో జాయిన్ అయితే చాలా బాగుంటుంది. రైట్, నెక్స్ట్ కాలర్ ఉన్నారు. సుశాంత్ గారు కాల్ చేస్తున్నారు విజయనగరం నుంచి. హలో. హలో, నమస్తే సుశాంత్ గారు. సార్, బాబు పాలిటెక్నిక్ అయిందండి. ఓకే అండి. పాలిటెక్నిక్ అయిన తర్వాత మనం హోటల్ మేనేజ్మెంట్ చేయొచ్చని అడుగుతున్నాను సార్. తప్పకుండా అండి. పాలిటెక్నిక్ మీకు 3 ఇయర్స్ ప్రోగ్రామ్ కానీ 4 ఇయర్స్ ప్రోగ్రామ్ కానీ చదువుకుంటాడు కాబట్టి అది ఈక్వలెంట్ టు ఇంటర్. అంటే మీరు పాలిటెక్నిక్ తర్వాత ఇంజనీరింగ్ ఎలా చేయొచ్చో అలాగే ఇక్కడ డిగ్రీ ప్రోగ్రామ్ చేయొచ్చండి, బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ. ఈ ప్రోగ్రాము ఆంధ్ర యూనివర్సిటీ ఎఫిలియేటెడ్ కాబట్టి, మీరు విజయనగరం నుంచి మాట్లాడుతున్నారు కాబట్టి వైజాగ్లో మనకి 2 కాలేజీలు ఉన్నాయండి. ద్వారకానగర్ మెయిన్ రోడ్లోనూ ఉంది, అలాగే సాగర్ నగర్ బీచ్ రోడ్లోనూ. ఈ 2 కాలేజీలో ఏ కాలేజీలో అడ్మిషన్ తీసుకోవాలన్నా తీసుకోవచ్చు. కొంచెం వీలైనంత తొందరగా మీరు వచ్చి కొంచెం అడ్మిషన్ ప్రాసెస్ కంప్లీట్ చేసుకోండి. ఇది ఆన్లైన్లో తీసుకోవాల్సిన అవసరం ఉంటుంది అడ్మిషన్ కూడా. సో అందుకని దాన్ని అలా గైడ్ చేయడానికి ఎలా ఆన్లైన్లో అప్లై చేయాలి ఇవన్నీ కూడా మా టీం మీకు చెప్తారు. సో ఒకసారి ఇమీడియట్గా కాలేజీని అప్రోచ్ అవ్వండి. స్క్రీన్ మీద కనపడుతున్న ఫోన్ నెంబర్కి ఫోన్ చేసి అపాయింట్మెంట్ తీసుకోండి సార్. రైట్,
శ్రీకాంత్ గారు, యాక్చువల్గా నేను ఈ డౌట్ స్టార్టింగ్లోనే అడిగాను లైవ్ షోలో. డే బై డే మనం చూస్తున్నాం మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్కి చాలా డిమాండ్ పెరిగింది, స్టూడెంట్స్ చాలా ఇంట్రెస్ట్ చూపిస్తున్నారు. మీరు కూడా ఈ ఇండస్ట్రీలో చాలా ఇయర్స్ నుంచి ఉన్నారు కదా, సో స్టూడెంట్స్ అంతా పర్సనల్ చాయిస్గా తీసుకోవడానికి రీజన్ ఏంటంటారు? డెఫినెట్గా ఇవాళ రోజున ఎడ్యుకేషన్ అంటే ఫస్ట్ థింగ్ అవేర్నెస్ బాగా పెరిగిందండి. ప్రతి తల్లిదండ్రులు కూడా పిల్లల్ని బాగా చదివించాలి అన్న ఆలోచన విధానం పెరిగింది, స్పెండింగ్ కెపాసిటీ పెరిగింది, ఎంత ఖర్చు అయినా కానీ మనం వెనకాడకుండా పిల్లలకు మంచి భవిష్యత్తు ఇవ్వాలన్నది పెరిగింది. దాంతోపాటు పిల్లల యొక్క అభిరుచులను బాగా తెలుసుకుంటున్నారండి పేరెంట్స్, థ్యాంక్స్ టు ద పేరెంట్స్ అనమాట. అంటే మా జనరేషన్లో ఉన్నప్పుడు ఏంటంటే మేము ఇంటర్మీడియట్ పాస్ అయినప్పుడు మీరు చదివితే ఇంజనీరింగ్ చదవండి, లేదంటే కనుక బైపీసీ అయితే కనుక మెడిసిన్ చదవండి, లేదంటే ఆల్టర్నేట్ కోర్సెస్ ఏంటంటే బీకామ్ బీఏ ఈ తప్ప ఇంకా వేరే కోర్సులు ఏది ఉండేది కాదనమాట. కానీ ఇవాళ రోజున అనేకమైన ప్రొఫెషనల్ కోర్సెస్, జాబ్ ఓరియంటెడ్ కోర్సెస్ లైక్ డిజైన్ కానీ, ఫ్యాషన్ టెక్నాలజీ కానీ, ఏవియేషన్ కానీ, హోటల్ మేనేజ్మెంట్ కానీ, ఇలా బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కానీ, మేనేజ్మెంట్ ప్రోగ్రామ్స్ అని కానీ, ఇలా అనేకమైన ప్రోగ్రామ్స్ పిల్లల అభిరుచులను బట్టి చాలా చాలా యూజీసీ చాలా వాటిని ఇంట్రడ్యూస్ చేయడం జరిగిందండి. ప్రపంచవ్యాప్తంగా పిల్లలు కూడా చాలా విదేశాలకు కూడా వెళ్ళి చదువుకుంటాం అన్నది చాలా ఎక్కువగా శాతం పెరిగింది. ఎందుకు అంటే వాళ్ళకి ఎక్స్పోజర్ ఎక్స్పీరియన్స్ అన్నది చాలా ముఖ్యం అనమాట. ఇవాళ రోజున మనకి హైదరాబాద్లో కానీ విశాఖపట్నంలో కానీ స్టూడెంట్స్ ఇంత బ్రహ్మాండంగా వచ్చి జాయిన్ అవుతున్నారు అంటే ఫస్ట్ థింగ్ చాలా వరకు ఎక్స్పీరియన్స్ ఎక్స్పోజర్ కోసం సిటీస్కి వస్తారు. హైదరాబాద్ లాంటి సిటీలో ఏంటంటే ఇంతకుముందు 20 ఇయర్స్ బ్యాక్ చూస్తే కనుక ఒక 5-స్టార్ హోటల్ ఉంటే ఇవాళ రోజున దగ్గర దగ్గరగా 25-స్టార్ హోటల్స్ ఉన్నాయండి. అంటే గ్రోత్ అంత బ్రహ్మాండంగా గ్రోత్ వస్తుంది. ఆ గ్రోత్ వచ్చినప్పుడు డెఫినెట్గా ఆపర్చునిటీస్ చాలా ఎక్కువ వస్తాయి అనమాట. ఒక స్టూడెంట్ వరంగల్ నుంచి కానీ ఖమ్మం నుంచి కానీ హైదరాబాద్ వచ్చి చదువుకుంటే అతనికి ఇమీడియట్గా చదువుతో పాటు ఇండస్ట్రియల్ ఎక్స్పీరియన్స్ కోసం మనం హోటల్కి పంపిస్తే ఇవాళ రోజున హోటల్ వాళ్ళే ఎదురు డబ్బులు ఇచ్చి అంటే ఓడిసికి పంపిస్తే ఆల్మోస్ట్ 1000 రూపీస్ నుంచి 1500 దాకా డేకి పే చేసి ఓడిసికి పే చేసి స్టూడెంట్తో వర్క్ చేపించుకుంటున్నారనమాట. అంటే మంత్లీ అరౌండ్ 30,000 నుంచి 40,000 రూపీస్ దాకా హోటల్ మేనేజ్మెంట్ స్టూడెంట్ అట్ ద ఏజ్ ఆఫ్ 18 చదువుకుంటూ జాబ్ చేస్తూ అతను సంపాదించడం జరుగుతుంది. ఇంత బ్రహ్మాండమైన ఇండస్ట్రీ అండి ఇది, హోటల్ ఇండస్ట్రీ అండ్ టూరిజం ఇండస్ట్రీ. ఇకపోతే బిజినెసెస్ కూడా అలాగే పెరిగినాయండి. వీ కెన్ సీ ఫర్ ఎగ్జాంపుల్ వీ కెన్ సీ హైదరాబాద్ ఇట్ సెల్ఫ్ అనమాట. హైదరాబాద్నే మనం చూస్తున్నాం 20 సంవత్సరాల్లో ఎంత బ్రహ్మాండమైన గ్రోత్ వచ్చింది, జీడీపీ పరంగా ఎంత బ్రహ్మాండంగా పెరిగింది అని చెప్పి. సో ఆ గ్రోత్ కన్సిస్టెన్సీ ఉంది కాబట్టి స్టూడెంట్స్ విషయంలో కూడా అంత గ్రోత్ కన్సిస్టెన్సీ ఉందండి. బ్రహ్మాండమైన ఉద్యోగాలు వస్తున్నాయి, బ్రహ్మాండంగా సెటిల్ అవుతున్నారు, చాలా మంచి శాలరీ ప్యాకేజ్. అంటే ఇక్కడ మన దగ్గర 3 లక్షల రూపాయల డిగ్రీ ఖర్చు పెట్టి చదువుకుని కోర్స్ కంప్లీట్ చేస్తే వాళ్ళకి స్టార్టింగే సంవత్సరానికి 5 లక్షలు 6 లక్షల రూపాయలు జీతంతో మనం ఉద్యోగాలు ఇప్పిస్తున్నాం అండి. సో దట్ ఈస్ వేర్ ద డిఫరెన్స్ బిట్వీన్ అంటే సొసైటీలో జరుగుతున్న మార్పులే ఈ అన్నింటికి కారణం అండి. రైట్, థ్యాంక్ యూ సో మచ్ శ్రీకాంత్ గారు. మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్ కోర్సెస్ చేస్తే ఎంత చక్కటి భవిష్యత్తు ఉంటుందో చాలా క్లియర్గా ఎక్స్ప్లెయిన్ చేశారు. థ్యాంక్ యూ అండి. ఇది వాళ్ళ స్టడీ టైం, కీప్ వాచింగ్ TV5. We'll be right back.